하다하다 이젠 칸초로 키캡을? 요즘 해외에서 새로운 프로파일 키캡이 나왔는데 짜란! 동글동글한 에모지 프로파일 키캡이에요. 뭔가 빵 같기도? 진짜 독특한 게 각진 부분 전혀 없이 둥글둥글해요. 이걸 보니 생각나는 뭔가가 있는데요. 그건 바로 햄버거. 어릴 때 먹던 햄버거 모양 젤리 같아요. 장난은 그만! 키보드에 얼른 체결해볼게요. 지금 끼워진 스위치가 치즈축인데 모닝빵 같은 이 키캡과 치즈축의 조합이라니 음식 조합 키보드네요. 모양이 둥글다 보니 사용감은 엄청 별로일 것 같은데 어떨지 진짜 궁금해요. 스페이스바는 바게트빵 같아요. 노릇노릇 갓 구운 빵 나왔습니다.